ރަންރިހި ޖަވާހިރު ވިއްކާ ފިހާރައެއްގެ ސޭޓު ކިޔާދިން. އެއްދުވަހަކު އަހަރެންގެ ފިހާރަޔަށް ފިރިހެނަކާ އޭނާގެ އަންހެނުން އައި. އެ ދެމީހުންގެ ފަހަތުގާ އެ ފިރިހެން މީހާގެ މަންމަ އޭނާގެ މާމަ ދަރިފުޅު އުރާގެން ހުރި. އެ ހަތަރު މީހުން ފިހާރަޔަށް ވަދެ، އަނބިމީހާ އޭނާ ހިތުހުރި ވަރަކަށް ރަނާ ރިހީގެ ގަހަނާތަކާ ޖަވާހިރުތައް ނެގި. އެންމެ ފަހުން ފިރިމީހާ ސޭޓު ކުރެން އަހާލި، ކިހާވަރެއްތަ ހިސާބު؟ ސޭޓު ހުރިހާ ހިސާބުތަކެއް ބެލުމަށްފަހުގާ ބުނެލި، 20,100 ރިޔާލް. ފިރިހެން މީހާ ބުނެލި، އަހަރެމެން ވެސް ހިސާބު ހަދާލާފިން. އެކަމަކު ވަނީ 20,000 ރިޔާލަށް. މީ ކޮން 100 ރިޔާލެއްތަ؟ ސޭޓު ބުނެލި، އެއީ އެހެރަ މުސްކުޅި އަންހެން މީހާ ނެގި އަނގޮޓިއެއް. އެއީ 100 ރިޔާލާގެ އަނގޮޓިއެއް. ހަމަ އެހެން ބުނުމާ ކުއްލިއަކަށް އެ ފިރިހެން މީހާ އޭނާގެ މުސްކުޅި މަންމަ ކާރިއަށް ދިޔަ. އަދި އެއަށްފަހު އޭނާގެ މަންމަގެ އަތުގާ އޮތް އަނގޮޓި އަތުލާ ސޭޓާ ހަވާލުކޮށްލި. އަދި ބުނި، މުސްކުޅިން ރަން އަޅާކަށް ނުވާނެ. އެ ވާހަކަތައް އަޑުއިވުމާއެކު އެ މަންމަ ގިސްލާ ރޯން ފަށާފި. ކަރުނަތައް އޮހޮރެން ފަށާފި. އަވަސް އަވަހަށް ފިހާރައިން ނިކުމެގެން އެ އަންހެން މީހާ ދިޔައީ ކާރާ ދިމާޔަށް. އޭރުވެސް އެ އަންހެން މީހާގެ އުރުގާ އެ ދެމަފިރީންގެ ދަރިފުޅު އޮތް. ކުއްލިއަކަށް އަނބިމީހާ ފިރިމީހާ ދިމާއަށް އެނބުރިލާފަ ބުނެފި، ކިހިނެއް ތިހެދީ؟ ތިހެން ހެދީމަ ދެން އަހަރެމެންގެ ދަރިފުޅު ނުވެސް އުރާނެ. އެ ދަރިފުޅު ނުވެސް ބަލާނެ. އެހެންވެއްޖެ އަހަރެންނަށް ވަރަށް ބުރަވާނެ، ވަރަށް އުނދަގޫވާނެ. އެދެމީހުންގެ ވާހަކައިން ހީވަނީ އެ އަންހެން މީހާއަކީ އެމީހުން ގެންގުޅޭ ޚާދިމާއެއްހެން. ސޭޓު ވަރަށް ބޮޑަށް ހިތްހަމަ ނުޖެހިގެން އެ ފިރިހެން މީހާ ދިމާއަށް ނުރުހުމުގެ ބަހެއް ބުނުމަށްފަހު ފިހާރައިން ނިކުމެގެން ވަރަށް އަވަހަށް ކާރުގެ ކައިރިން ހިނގައްޖެ. އަދި އެ އަންހެން މީހާގެ އަތަށް އެ އަނގޮޓި ދިއްކޮށްލަމުން ބުނެލި، ދައްތާ، ހިފާ މި އަނގޮޓީގަ. މީ އަހަރެން ދައްތައަށް ދިން ހަދިޔާއެއް. އަވަހަށް ހިފާ. ދައްތަ އަނގޮޓި ބޭނުމިއްޔާ ހިފާ. އެ އަންހެން މީހާ ރޮމުން ގިސްލަމުން ވާހަކަ ދައްކަން ފެށި. ނޫން. އަހަރެން ބޭނުމެއް ނޫން. އަހަރެން އެ އަނގޮޓި ހޯދީ އަހަރެން އަޅާކަށްވެސް ނޫން. މާދަމާއަކީ ޢީދު ދުވަސް ވީމާ، ހުރިހާ އެންމެން އުފާކުރާއިރު، އަހަރެންގެ މި ކުޑަކުޑަ މާމަ ދަރިފުޅުގެ އަތުގާ އަހަރެންގެ ނަމުގާ އަނގޮޓިއެއް އަޅާލަދޭން ވެގެން. އަހަރެން އެއްގޮތަކަށްވެސް ބޭނުމެއް ނޫން. ސުބްޙާނައްލާހް. އަހަރެންގެ ހިތަށް އެރި، ދަރީން މައިންބަފައިންނާ މެދުގާ މިހާ އަނިޔާވެރިވާން ދަސްކުރީ ކޮން ތާކުންބާ؟